นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตะมาโน ปิโย โหติ สาธะโวฟังดูรา ป้อแม่ออกศรัทธาตังหลาย ลำดับสืบต่อไปนี้ ก็ตี้ได้เตสน์เตสนาธรรม ว่าด้วยเรื่องผู้ตี้หื้อเปิ้นนั้น ย่อมเป๋นตี้ฮักแก่หมู่คนตังหลาย กับโดยปางสอบแก้ไขธรรมประจ๋ำปี๋ ปอกถ้วนตี้ 59 โฮงเฮียนพระปริยัติธรรมวราชฐานหลวงหัวโข่ง เป๋นลำดับสืบต่อไป เจิญป้อแม่ออกศรัทธาตังหลาย ไปถ้าสดับฮับฟัง ต๋ามดังตี้ได้เตสน์เตสนาธรรมไปปายหน้า ป้อแม่ออกศรัทธา ในวันเมื่อนี้ สอนว่าเป๋นวันดี ทิถีจยา อันยิ่งอันประเสริฐ ขวบปี๋มีนึ่งปอก ตี้พระสังฆเจ้า พร้อมกับโดยโกปกะเมือง ป้อแม่ออกศรัทธาตังหลาย ได้ปืดปางสอบน้ำสอบธรรมประจ๋ำปี๋ สอนว่าเป๋นปี๋ดีเป๋นปี๋ประเสริฐ เหลือเสียนี้ก็ยังได้ปืดปางเตสน์เตสนาธรรม หื้อป้อแม่ออกศรัทธาตังหลายได้มาฟังน้ำฟังธรรม หื้อได้ป่องใจ๋ในน้ำธรรมกำสอน กำเปิ้นว่านั้น แหลมสิบแหลม ก็บ่เต้าแหลมใบเข้า เหล้าสิบเหล้า ก็บ่ก้าเหล้าเดือนจี๋ง เสียงสิบเสียง ก็บ่ก้าเสียงแมงว้าง จ๊างสิบจ๊าง ก็บ่ก้าจ๊างเอราวัณ วันสิบวันก็บ่ก้าวันสอบธรรมวันนี้วันเดียว เพราะฉะนั้นวันนี้เป๋นวันดี วันงาม ป้อแม่ออกศรัทธาตังหลายก็มักใค่ฟังธรรม ก็แต่ว่าแม่ออกเขาไปอยู่ไก๋นึ่งนะ ปอมาจ๋ำเดี๋ยวนี้ก็แค่ตี้ได้ฟังแค่เดี๋ยวนี้ ตวยไปตังหลังก็บ่หันหน้าแม่ออกเขา ส่วนหลายก็จ๋ำหน้าแม่ออกเขาได้ แม่ออกคนฟังก็เป๋นก้อเก่า คนเตสนาธรรมก็ก้อเก่า สืบต่อไปตี้ได้มีก้อใหม่ มาเตสน์เตสนาธรรมเหนือป้อแม่ออกศรัทธาเขา ย้อนเปื้อป้อแม่ออกศรัทธาเขานั้นได้มาก้ำแถม ภิกขุสามเณร อันได้มาศึกษาฮ่ำเฮนตี้ในเมืองเจียงตุงเฮา แล้วก็มาสอบตี้วราชฐานหลวงหัวโข่ง เป๋นก๋านก้ำแถม คือพระปี้น้อย ภิกขุสามเณรมีก๋ำลังใจ๋ มีแฮงใจ๋ในก๋านตี้จะศึกษาจั้นสูงๆ ขึ้นไป เป๋นลูกเป๋นหลานป้อแม่ออกศรัทธาสิ่งๆ พระสังฆเจ้านั้นป้อแม่ออกศรัทธาตังหลาย สอนว่าเป๋นลูกของป้อแม่ออกศรัทธาสิ่งๆ ย้อนเปื้อตุ๊ปี้พระปี้เขา ตั้งแต่พระปุรุครูบาอาจยธรรม ลงมาก็ฮ้องศรัทธาตังหลายว่าฮ้องเป๋นป้อ ฮ้องเป๋นแม่ คือฮ้องเป๋นป้อออก ฮ้องเป๋นแม่ออก ย้อนเปื้อสัง ย้อนเปื้อป้อแม่ออกศรัทธานั้นได้เลี้ยงดูอุปัฏฐาก โดยข้าวน้ำจตุปัจจัยตังสี่ เหมือนดั่งป้อเหมือนดั่งแม่พระสังฆเจ้า พระสังฆะก็จึงได้ฮ้องว่าป้อออกแม่ออก กำนี้สองฝ่ายสองปาย ตึงพระสังฆเจ้าตึงป้อแม่ออกศรัทธา ได้เป๋นป้อแม่ลูกกั๋นอยู่ ในตางธรรม ป้อแม่ออกศรัทธาตังหลายก็ได้จื้อว่าเป๋นป้อเป๋นแม่ ตุ๊ปี้พะปี้เขาก็ได้จื้อว่าเป๋นลูก กำนี้ในฐานะลูก และตึงป้อตึงแม่นั้นก็ ตี้ได้มีสัมพันธะอันดีงามต่อกั๋น พระสังฆะเจ้าก็มีหน้าตี้สังฆะ ป้อแม่ออกศรัทธาก็มีหน้าตี้ของป้อแม่ออกศรัทธา หน้าตี้พระสังฆะเจ้านั้นมีอยู่สองอย่าง พระพุทธเจ้าได้สอนไว้ได้ว่าไว้ อย่างตี้นึ่งฮ้องว่ากันทธุระ อย่างตี้สองฮ้องว่าวิปัสสนาธุระ อันนี้เป๋นก๋านพระสังฆะ กันทธุระนั้นป้องว่าก๋านศึกษาฮ่ำเฮน เหมือนลูกหลานป้อแม่ออกศรัทธาเนี่ยได้มาเฮนจั๊นปาลี นักธรรมจั๊นต้น จั๊นก๋าง จั๊นป๋าย ได้มาสอบ อันนี้ได้จื้อว่าเฮ็ดต๋ามกำสอนพระพุทธเจ้าเย้า ป้อแม่ออกศรัทธา เป๋นหน้าตี้อย่างนึ่งของพระสังฆะ พระสังฆะบวชมาแล้ว ตี้ได้ศึกษาฮ่ำเฮนน่ะ อันเป๋นผู้ใหญ่ตั้งแต่สมเด็จอาชญาธรรม ครูลูกครูบามหาเถรเจ้าก็ขัดใจ๋ป๋องแป๋งหื้อมีโฮงเฮน คือพระภิกขุสามเณรบวชมาแต่น้อย ได้ศึกษาฮ่ำเฮน ได้ฮู้น้ำฮู้ธรรม ปอได้ฮู้น้ำฮู้ธรรมเย้า ก็จั่งตี้ได้เป๋นตี้จั้งตี้ปึ้งแก่ป้อแม่ออกศรัทธาได้ ปอพระสังฆะฮู้น้ำฮู้ธรรม ป้อแม่ออกศรัทธาใค่ฟังธรรมตี้ไปฟังตี้ไหน ไปนิมนต์ใผมาเตสน์เตสนาธรรม ต๋อนนั้นก็บ่ไหล ต๋อนนี้ก็บ่ไหล ป้อแม่ออกศรัทธาก็บ่ฟังธรรม ปอป้อแม่ออกศรัทธาบ่จั่งฟังธรรมเย้า ก๋านปฏิบัติตี้ถูกต้องดีงามก็บ่มีไหลอ่ะ พระสังฆะเจ้าปอบ่ได้ศึกษาฮ่ำเฮน ฮู้น้ำฮู้ธรรม นับเต้าว่า นับเต้าสอนไป โจรป้อแม่ออกศรัทธาไปตี้ไหน โจรป้อแม่ออกศรัทธาเข้าเถื่อน โจรป้อแม่ออกศรัทธาเข้าป่า โจรป้อแม่ออกศรัทธาหลงตางปองน้ำปองธรรม เพราะฉะนั้น พระสังฆะเจ้าตี้ได้มีความฮู้ในน้ำในธรรมออนตางเปิ้น แล้วก็จั่งตี้ได้เป๋นตี้จั้งตี้ปึ้ง สอนน้ำสอนธรรมแก่ป้อแม่ออกศรัทธาได้ เหมือนโฮงเฮนหัวโข่งเนี่ย ป้อแม่ออกศรัทธาตังหลาย ปอกนี้เป๋นปอกตี้ 59 สอนน้ำสอนธรรมมา คือพระสังฆะเจ้าได้มีความฮู้น้ำหลัก ปอกไปบ้านไปเมืองก็ไปเป๋นตี้จั้งตี้ปึ้งแก่ป้อแม่ออกศรัทธาได้ ไปอบรมสั่งสอนป้อแม่ออกศรัทธาได้ เขาเจ้าได้ศึกษาฮ่ำเฮนแล้วปอกขึ้นไป ไปอยู่บ้านเกิดเมืองนอนเขาเจ้าก็บ่ลืมวัดหัวโข่ง เหมือนดั่งพระครูบาหลวงจ๋อม วัดราชฐานหลวงป่าเจเมืองสิบสองปันนา เป๋นลูกศิษย์ตะเปพระครูลูกครูบาสามวัดหัวโข่งของเฮา ศึกษาฮ่ำเฮนตี้นี่เสร็จแล้วปอกไปอยู่ตังสิบสองปันนา คุกใจ๋ได้โฮงเฮนวัดหัวโข่งอยู่เสีย ขาดตกบกยอมสิ่งใดประก๋านใด ครูบาก็ได้ติดต๋ามมา ย้อนเปื้อได้เป๋นลูกศิษย์ ได้ศึกษาตี้โฮงเฮนวัดหัวโข่งตี้นี่ เพราะฉะนั้นหน้าตี้สังฆะจึงมีหน้าตี้ศึกษาฮ่ำเฮนหื้อฮู้ ฮ้องว่ากันทธุระ บ่เฮนนี่บ่ไหลเอา ป้อแม่ออกศรัทธา แถมหน้าตี้นึ่งฮ้องว่าวิปัสสนาธุระ วิปัสสนาธุระป้องว่าก๋านฝึกจิตฝึกใจ๋ เป๋นตุ๊พะเป๋นสังฆะ ฝึกจิตหื้อกึ๊ดดี ฝึกกำอู้หื้ออู้แต่ดีตี้งาม แล้วก็ฝึกตางเฮ็ดของเฮานั้นหื้อเฮ็ดตี้ดีตี้งาม เป๋นก๋านฝึกจิตฝึกใจ๋ฝึกตั๋วเฮา หื้อโลภะ โทสะ โมหะนั้นน้อยเก้เอ่บางเบาบางลงไป ฮ้องว่าวิปัสสนาธุระ พระสังฆะเจ้ามีหน้าตี้สองอย่างนี้ ปอว่าฮู้แล้ว ป๋องแป๋นได้แล้ว ก็จั่งตี้มาบอกมากล่าวป้อแม่ออกศรัทธาได้ถูกอะ เพราะว่าพระสังฆะเจ้าฮู้น้ำฮู้ธรรม ได้ฮ่ำได้เฮน ก็บ่จั่งมาเตสน์มาสอนป้อแม่ออกศรัทธา ป้อแม่ออกศรัทธาก็บ่ฮู้น้ำฮู้ธรรม นับเต้าเฮ็ดไปผิดๆ เปิงๆ กำนี้พระสังฆะเจ้าตี้ได้มีแฮงใจ๋ศึกษาฮ่ำเฮนธรรมวินัยนั้น ป้อแม่ออกศรัทธาเขาก็ตี้ได้มีส่วนน่ะ มีหน้าตี้จ้วยกั๋น ก้ำแถมซึ่งกั๋นและกั๋น ป้อแม่ออกศรัทธาซ้ำมีหน้าตี้สัง ก้ำแถมพระสังฆเจ้าโดยจตุปัจจัยตังสี่ว่า พระสังฆเจ้ามันโลดสังหลาย แม่ออกเขา จตุปัจจัยตังสี่ว่า นึ่ง มีเครื่องนุ่งโคใบ เครื่องนุ่งโคใบก็หมายเถิงผ้าเหลือง ผ้าโนน ผ้าห่อม เฮ่ฮ้อนเฮ่หนาว พระสังฆเจ้านั้นโลดหลายเหมือนป้อแม่ออกศรัทธา ของอุตุลูกนี่ใจ๊สองจุ่ม สุดปี๋สุดโจ๋ ปอจุ่มนึ่งซัก จุ่มนึ่งใบ จุ่มนึ่งใบ จุ่มนึ่งซัก 7 วันเปลี่ยนนึ่งปอก แม่ออกเขาตี้ได้เปลี่ยนกู้วันน่ะ ของพระสังฆเจ้านี่ 7 วันเปลี่ยนนึ่งปอก แม่ออกเขาบ่ฮู้ เพราะว่าสีเก่าสีเดียว ปอแม่ออกเขานุ่งเสื้อผืนเก่าผืนเดียว 2 วันได้เปิ้นตั๊กแล้ว นี่เสื้อผืนเมื่อวากั๋นนี่ เปิ้นตั๊ก พระสังฆเจ้านั้นลุมลาง่าย อุปัฏฐากง่าย จตุปัจจัยตังสี่ อันตี้นึ่งก็มีเครื่องนุ่งโคใบ ยามกั๊ดก็ตานผ้าห่อมผ้าตุ้มหนา แถมอย่างนึ่ง ป้อแม่ออกศรัทธาตี้ได้ก้ำแถมก็อาหารก๋านกิ๋น สังฆเจ้าก็บ่กิ๋นยาก ป้อแม่ออกศรัทธา กิ๋นง่าย ตานสังก็กิ๋นนั่นน่ะ พระพุทธเจ้านั้นเปิ้นได้ห้าม ป้อแม่ออกศรัทธา พระสังฆเจ้านั้นมีจีวิตจิตใจ๋อยู่ได้ย้อนเปื้อศรัทธา เปิ้นตานสังก็ตี้ได้ฮับอันนั้นน่ะ ป้อแม่ออกศรัทธาเหมือนต๋อนก็เข้าใจ๋ เหมือนคนก็เข้าใจ๋ผิดว่า สังฆเจ้าลางต๋อนก็บ่กิ๋นเนื้อ สังฆเจ้าก็บ่กิ๋นป๋า ปอก๋านบ่กิ๋นเนื้อบ่กิ๋นป๋า ใก้เมืองเมืองฟ้าได้นั้น ป้อแม่ออกศรัทธาตังหลาย โวกายก็เมืองเมืองฟ้าเสียหมด เขาก็กิ๋นยา เพราะฉะนั้นมันมีหลายสิ่งหลายอย่าง ตี้เฮาตี้ได้พิจารณาแค้มๆ เอา เจ้าต๋อนนั้นกิ๋นเนื้อว่า กิ๋นป๋าว่า เคี้ยมหนา อ่องหนา เมียดหนา ก็บ่ใจ้ เพราะว่ามันกิ๋นเนื้อกิ๋นป๋าแล้วอ่องหนา เคี้ยมหนา เมียดหนา ก็โวกายก็เมียดบ่ละ เมียดเขา เพราะฉะนั้นมันมีหลายสิ่งหลายอย่าง ตี้เฮาตี้ได้พิจารณาไปพร้อมๆ กั๋น บ่ใจ้ก๋านกิ๋นเนื้อกิ๋นป๋าอย่างเดียว พระสังฆเจ้านั้นมีจีวิตอยู่ได้ก็เปื้อศรัทธา ตานสังก็กิ๋นนั่นน่ะ หวานก็กิ๋น บ่หวานก็ตี้ได้กิ๋นน่ะ แม่ออกศรัทธาก็อย่าไปหมองใจ๋ ว่าตี้มาวัดเอาก๋านเนื้อไก่ป๋ายำมาบ่อยๆ แม่ออกศรัทธาก็บ่ฮู้หรอก วัดมีก๋านเนื้อมีก๋านป๋า กิ๋นปอก๋าน เอามาตานน้ำพริกพ่องก็ดี อันตี้สาม ป้อแม่ออกศรัทธาตี้ได้ก้ำแถมนั้น เป๋นตี้อยู่อาศัย เหมือนว่าก๋านเตี้ยงสร้างวัดวาอาราม โฮงนอน กุฏิวิหารต่างๆ กาว่าได้ป๋องแป๋นนั้นว่า ป้อแม่ออกศรัทธาก็ตี้ได้ก้ำแถมว่า ปัจจัยข้อตี้สี่ ยารักษาโรค ยามเมื่อเจ็บไข้ได้พยาธิไข้หนาวก็มี ป้อแม่ออกศรัทธาตี้ได้ก้ำแถมด้วยยารักษาโรค สี่เจื้อสี่ประก๋านนี้ฮ้องว่าจตุปัจจัยตังสี่ เป๋นอันกัปปิยะกึ่งกูลกับพระสังฆเจ้า ป้อแม่ออกศรัทธาละแปดสี่ประก๋านนี้ พระสังฆะก็มีแฮงใจ๋ ในก๋านตี้ศึกษาฮ่ำเฮนพระธรรมวินัย ปอมีใจ๋ศึกษาฮ่ำเฮนธรรมวินัยก็มีความฉลาดผาดผาย เป๋นตี้จั้งตี้ปึ้งแก่ป้อแม่ออกศรัทธา วันนี้นั้นป้อแม่ออกศรัทธาได้มาจ้วยแถมสิบโอฮ้อยตังเซ็ง และป้อแม่ออกศรัทธานานาติสานุติสา ได้มาติ๊บมาตาน 1000 2000 5000 10000 20000 เป๋นแสนขึ้นไปก็เหมือนป้อแม่ออกศรัทธาเขาเต่เก๊าปลูกต้นไม้ ต้นไม้นั้นปลูกไว้เยาะ ปอป้อแม่ออกศรัทธาเขาฮดน้ำ กุมเก๊า ใส่ดินก็ ต๋าตี้เป๋นต้นไม้อันสูงอันใหญ่ขึ้นไป เป๋นต้นไม้หลวง มีฮ่อม มีเฟยหนา มีกิ่งก้านสาขา หื้อคนตังหลายได้ยั้งได้ฮ่อมนั้นก็หาได้ยาก เพราะ ราะฉะนั้นพระปี้น้อยบวชมาในศาสนาแล้ว เหมือนต้นไม้น้อยๆ ต้นนึ่ง ป้อแม่ออกศรัทธาตังหลาย ป้อแม่ออกศรัทธาก้ำแถงโดยปัจจัยตังสี่ เหมือนก๋านกุมเก๊า ฮดน้ำ ปันเฮียงเขาเจ้า หื้อเจริญขึ้นใหญ่ไปตังหน้า ปอวันไปนามาสมปานกาเก่ ได้เป๋นพระสวาติ ได้เป๋นพระครูบา ได้เป๋นอาญาธรรม ปอเป๋นเถิงพระครูบา เป๋นเถิงอาญาธรรมแล้ว เหมือนต้นไม้ใหญ่ มีกิ่งก้านสาขาใหญ่ แผ่ไปตังสี่ติสะ ป้อแม่ออกศรัทธา บ้านนอกในเมือง ตี้จ๋ำตี้ไก๋ตังเซ็ง ก็ได้ปึ้งปาอาศัยบุญบารมี เหมือนสมเด็จอาญาธรรมพระเจ้าของเฮา พระกุรุครูบาหัวโป่งของเฮา เป๋นต้นไม้หลวง เป๋นต้นไม้ใหญ่ มีกิ่งก้านสาขา ป้อแม่ออกศรัทธาตังหลายในบ้านนอกเมืองตังเซ็ง ก็ได้ปึ้งปาอาศัยบุญบารมีพระครูบาเจ้า แต่ก๋าจู๋ตี้ได้อยู่มาปอเป๋นพระกุรุครูบานั้นใจ้เรื่องง่าย ป้อแม่ออกศรัทธา เป๋นเรื่องตี้หาได้ยาก หาได้ยาก ย้อนเปื้อสัง ก๋าจู๋ตี้อยู่มาได้ ลางต๋อนบวชมาได้ 2 วรรษา 3 วรรษา สึกไปก็มี 4-5 วรรษา สึกไปก็มี ปอตี้ได้เป๋นพระสวาติพระครูบา สึกไปก็ยังมี แม่ออกศรัทธาตังหลาย อันนี้บ่ใจ้ง่ายๆ มีกำโบราณบทนึ่งว่า น้ำลายเป๊กกิ๋นปิง กำต่อมันแม่ออกบ่ได้ฮู้ น้ำลายเป๊กกิ๋นปิง แม่ญิงเป๊กตุ้มผ้า กำโบราณเปิ้นว่าไว้ ส่วนหลายอดหลายเลยก็สึกไป แต่เหมือนพระกุรุครูบา อยู่มาปอเฒ่าปอแก่นั้น อดได้กั้นได้นั้นเป๋นตี้ดี สาธุอนุโมทนา ก็ย้อนเปื้อป้อแม่ออกศรัทธาตังหลายได้กุมเก๊า ได้ปันเฮียงแต่เด็กแต่น้อย ได้ฮู้นำธรรมกำสอน จึงมีความอดกลั้นขันตีเยื่นได้ ถ้าบ่ฮู้หลักฉลาดผาดผายในกองธรรม ในน้ำธรรมกำสอน ต๋าตี้เยื่น ต๋าตี้อด ต๋าตี้กั้นนั้น หาได้ยาก ป้อแม่ออกศรัทธาตังหลาย วันนี้เฮาสองฝ่ายสองปาย ได้ก้ำแถมก๋านศึกษา ได้จ้วยแถมก๋านศึกษานั้น เป๋นสิ่งตี้ดี สาธุอนุโมทนา พระสังฆเจ้าปายในฝ่ายเดียวก้อย ตี้เฮ็ดก็บ่จ่างป๋องเป๋นได้ ป้อแม่ออกศรัทธาเขาก็ตี้ได้ก้ำจั่ว เมื่อพระเจ้าจ๋ำจะใก้เข้าสู่ปรินิพพานนั้น อานันทะเถรเจ้า ไหว้สาถามพระพุทธเจ้า วายหลังตี้พระพุทธเจ้าเข้าสู่ปรินิพพานไปแล้วนั้น ใผซ้ำตี้มาเป๋นพระพุทธเจ้าแตน พระพุทธเจ้าจึงอาบเอาศาสนานี้ปันพุทธบริษัทสี่จ๋ำปวก มีภิกขุ ภิกขุณี อุปาสก อุปาสิกา คือมีตุ๊ปี้ มีตุ๊แม่ แล้วก็มีป้อแม่ออกศรัทธา สี่ฝ่ายสี่ปายนี้ ตี้ได้จ้วยกั๋นหอบอุ้มฮักษาศาสนาไป แล้วก็เอาธรรมกำสอนเนี่ย เป๋นเหมือนดั่งพระพุทธเจ้า เพราะฉะนั้นเฮาถือน้ำธรรมกำสอนเป๋นใหญ่ ป้อของเฮาก็เข้าสู่นิพพานไปแล้ว เอาน้ำธรรมกำสอนฝากไว้ปันเฮา เอาน้ำธรรมกำสอนอาบไว้ปันเฮา เฮาก็ตี้ได้ถือเอาน้ำธรรมกำสอนนี้เป๋นป้อเป๋นแม่เฮาเสียแล้วแหละ ตึงสองฝ่ายสองปาย จ้วยกั๋นก้ำแถมหื้อขึ้นใหญ่ไปตังหน้า เพราะฉะนั้นวันนี้ป้อแม่ออกศรัทธาตังหลาย เฮาได้มาเป๋นพุทธบริษัท ได้มาก้ำแถม ปันก๋ำลังใจ๋ ฮ้องว่าปันบ่าปันแฮง ป้อแม่ออกศรัทธาตังหลาย กำสองข้อนี้มีกำหมาย ปันบ่า แล้วก็ปันแฮง ปันบ่าอันว่านั้นป๋องสัง บ่ามีไว้แบกก๋าน มีไว้เฮ็ดก๋าน เพราะฉะนั้นไล่ปันบ่าก็เอาตั๋วเข้ามาจ้วยเฮ็ดก๋าน เหมือนดั่งป้อแม่ออกศรัทธาตังหลาย คณะธรรมศึกษาโกปกะ ได้ปันบ่า เอาตั๋วเข้ามาแบกก๋าน เอาตั๋วเข้ามาเฮ็ดก๋าน ข้อตี้สองเฮาว่าปันแฮง แม่นว่าเฮาเอาตั๋วเข้ามาจ้วยได้ เอาบ่าเข้ามาแบกเบกแบกก๋านได้ก็ปันแฮง ปันแฮงนั้นมีสองอย่าง อย่างตี้นึ่ง ปั๋นเฮี้ยงเงิน มีเงินก็ตานเงิน ต๋ามก๋ำลังศรัทธาว่ามาหาได้ สอง ปั๋นเฮี้ยงใจ๋ โอ้ ตุ๊ปี้พระปี้เข้าได้ก็สาธุยินดี ขัดใจ๋เฮียนเน่อพระปี้เน่อ ขัดใจ๋เฮียนเน่อตุ๊ปี้เน่อ ปั๋นเฮี้ยงใจ๋ มีสองอย่างจึงฮ้องว่าปั๋นบ่าปั๋นเฮี้ยง ลางคนก็ได้ปั๋นตึงบ่า ลางคนก็ได้ปั๋นตึงเฮี้ยง ลางคนก็ได้ปั๋นก้าบ่า แต่บ่ได้ปั๋นเฮี้ยง ลางคนก็ได้ปั๋นเฮี้ยง แต่ก็บ่ได้ปั๋นบ่าก็มี เพราะฉะนั้น ตั้งแต่สมัยก่อนออนมา ป้อแม่ออกศรัทธาตังหลาย เฮาตี้เกยได้ยินเศรษฐีผู้นึ่ง ป้อแม่ออกศรัทธาได้ฟังน้ำฟังธรรมได้ยินอยู่เสีย เขาฮ้องว่าอนาถปิณฑิกาเศรษฐี จื้อแต๊ๆ เปิ้น จื้อว่าสุทัตตะ จื้อนี้เฮาฮู้จัก เฮาฮู้จักกาอนาถปิณฑิกาเศรษฐี ได้มาก๊ามาขาย มีป้อเสี่ยวจอมกั๋น อยู่ตี้เมืองราชคฤหะ อนาถปิณฑิกาเศรษฐีได้มาก๊ามาขายตี้เมืองราชคฤหะ มีเศรษฐีเป๋นป้อเสี่ยว ปอมาก๊ามาขายตี้เมืองนี้ก็มายั้งตี้เฮือนป้อเสี่ยวอะ ป้อเสี่ยวก็มาอู้มาจ๋า เป๋นอันม่วนเยิมเซอใจ๋ทุกสิ่งทุกอย่างทุกปอก มีอยู่ปอกนึ่ง สุทัตตะ อนาถปิณฑิกาเศรษฐีนี้ก็มายั้งตี้เฮือนป้อเสี่ยว ปอยั้งเฮือนป้อเสี่ยวยาว หันป้อเสี่ยวซุกซัก มาตั๊กสองสามกำแล้วก็ไปเฮ็ดเวียกเฮ็ดก๋าน อนาถปิณฑิกาเศรษฐีก็กึ๊ดในใจ๋ว่า โอ้ ป้อเสี่ยวเฮานี่ เมื่อพูกนี่ลางตี้มีพระราชามหากษัตริย์ตี้มาแอ่วมาใจ๋กา จึงมีเวลาอู้เฮา มีเวลามาอู้เฮา ก็จึงได้ถามว่า เสี่ยวเศรษฐี เจ้ามีก๋านสังอา อาบตั๋วนี้ซุกซักไหน ใผตี้มาแอ่วเฮือนเมื่อพูกนี้ เศรษฐีเป๋นป้อเสี่ยวก็จึงว่า มีใผมา ว่าเมื่อพูกนี้ข้านิมนต์พระพุทธเจ้าหื้อมาฉันตี้เฮือนข้าเออ อนาถปิณฑิกาเศรษฐีบ่เกยได้ยินกำว่าพระพุทธเจ้าเสียก่อน ปอได้ยินกำนั้นก็เข้าอกเข้าใจ๋ จึงได้ย้อนถามแทงเป๋นสามสี่ปอกว่า พระพุทธเจ้าอี้อา เศรษฐีก็ตอบว่าเป๋นพระพุทธเจ้า จึงกึ๊ดในใจ๋ว่า อู้ ก๋านตี้มีพระพุทธเจ้านึ่งต๋นนั้น หาได้ยาก ใค่ไปไหว้สาถาม ใค่ไปคุกไปกาน ใค่ไปสาธุอนุโมทนาเต๊ๆ กึ๊ดไว้ในใจ๋ เถิงวันนึ่งมาได้ไปฟังธรรมพระพุทธเจ้า ปอฟังธรรมพระพุทธเจ้าแล้ว เข้าอกเข้าใจ๋ ได้หันเถิงธรรมเป๋นโสตาปัตติมัคคะผลธรรม ได้เป๋นโสดาบัน โสตาปัตติผละ แล้วก็นับถือศาสนา ได้ติ๊บได้ตานตุ๊กวันก้ำแถม ได้สร้างวัดเป๋นตาน วัดอันอนาถปิณฑิกาเศรษฐีได้ตานนั้น จื้อว่าวัดเวฬุวัน วัดเวฬุวันนั้นป๋องว่าวัดป่าไผ่ มีจื้อสืบมาเถิงปัจจุบันเมื่อเหลียวนี้ ระหว่างตี้เศรษฐีนี้ยังมีจีวิตอยู่ ได้ติ๊บได้ตานหื้อแก่ยาจกคนขอ คนอันมีป้อมีแม่ คนขอคนยอนนั้นได้ตานปันตุ๊กเมื่อตี้ประตู๋เฮือนมันนั้นว่า จึงได้จื้อว่าอนาถปิณฑิกาเศรษฐี ป๋องว่าเศรษฐีอันได้ตานข้าวหื้อแก่คนอนาถาบ่มีตี้ปึงว่า ได้ติ๊บได้ตานก้ำแถมศาสนา ได้สร้างวัดสร้างกุฏิวิหารต่างๆ แล้วก็นิมนต์พระสังฆเจ้าหลายต๋นไปฮับบิณฑบาตตี้เฮือนตุ๊กวันตุ๊กวัน แม่นว่าตี้ตุ๊กตี้ยากมันก็ได้ติ๊บได้ตานกู้วันนะ อยู่มาวันนึ่งตาน ตาน ตาน ตานไป เงินคำอันมีนั้นก็บ่ใค่เสี้ยงแหละ พ่อแม่ ศรัทธาตังหลาย ปอเสี้ยงไปยาว กำนี้เมื่อพระสังฆเจ้าไปเถิงประตู๋เฮือนนั้น ก็ตี้ได้เข้าประตู๋ไป มีซุ้มประตู๋อยู่ตังหน้า มีเตวดาอันอาศัยอยู่ตี้ซุ้มประตู๋เข้าเฮือนมันนั้น เมื่อพระสังฆเจ้าเข้ามาก็มันตุ๊กข์ลำบาก อยู่ตังเหนือบ่ได้ ตี้ได้ลองมาใป้ตังใต้ ใป้พระสังฆเจ้าฮับบิณฑบาตบอกไป จั่งตี้ได้ขึ้นไปอยู่ตี้ซุ้มประตู๋แถม เป๋นอี้ตุ๊กวันตุ๊กวัน เศรษฐีก็เลยตานตุ๊กวันตุ๊กวัน มีอยู่โหม่งนึ่ง เงินคำก็เสี้ยงไป เป๋นอันตุ๊กข์อันอยาก เตวดาก็ค้านลงมา จึงไปผากฏตั๋วเหนือเศรษฐีและกล่าวว่า ป้อเศรษฐี ว่า ตี้เมือตานสัง ว่า ตุ๊พระสังฆานั้น เมื่อเหลียวนี้เจ้าตานตาน ก็บ่มีสังตานเย้า มันโหลตานเย้าอะ ตี้เต๊มันค้านลงมา เศรษฐีก็จึงถามว่า เจ้าซ้ำเป๋นใผ ข้าเป๋นเตวดาตี้ฮักษาตี้ซุ้มประตู๋นั้นเน่อ อยู่ประตู๋เฮือนเจ้าเนี่ย เออ ปออั้นก็เจ้าอย่าไปมาอยู่ตี้เฮือนข้า ไป หรือเตวดาไป แม่นบ่นะ อย่าไปมาอยู่ตี้เฮือนข้า ข้าใค่ติ๊บใค่ตานก็อยู่ตี้ใจ๋ข้า ข้ามันแก่นในศาสนาก็อยู่ตี้ใจ๋ข้า เจ้าบ่ใค่อยู่เฮือนข้าก็ไปแหละ หรือเตวดาไป นี่ป้อแม่ศรัทธาตังหลาย คนมีศีลมีธรรมเนี่ย สั่งสอนเตวดาก็ได้ หรือเตวดาไปก็ได้ เตวดาก็ไป มันจั่งมาอยู่ตี้ไหน ตี้เฮ็ดหื้อดีอา ตี้ไปขอขมาเศรษฐี ไปหาเตวบุตรเตวดาต๋นไหนก็เปิ้นจั่งกล่าวปัน โอ้ เศรษฐีหลายองค์ได้ผิดใจ๋เอาเนี่ย ตี้ขอขมาคืนยาก ไปหาเถิงพญาอินทร์ ไปหาเถิงพญาอินทร์แล้วก็พญาอินทร์แนะนำปันว่า เงินคำเศรษฐีอันฝังไว้นั้นยังมีอยู่อะ น้ำนองมาแหล่ น้ำไปปั๊ดเอาไหลไปเสียแล้วแหละ เมื่อเหลียวนี้หายไปไหนก็บ่ฮู้อะ เจ้าไปเซาะมาแล้วเอาไปส่องเศรษฐีขึ้นเนาะ เศรษฐีจั่งตี้ขมาอนุญาต หลุดโต้ษมันเออ เตวดานี่ก็เป๋นเตวดาโลกไปเซาะมาบ่ไหลอะ จึงปอกไปกล่าวเศรษฐีหื้อไปขุดเอาเงินเอาคำอันไหลน้ำไปนั้น เศรษฐีก็จึงอนุญาต แล้วก็ได้ติ๊บได้ตานมาก้าโจ้จีวิต มีจื้อมีเสียงติดมา ตราบเถิงปัจจุบันเมื่อเดี๋ยวนี้ ป้อแม่ศรัทธาตังหลาย คนอันได้ติ๊บได้ตานนั้น เป๋นตี้ฮักแก่เปิ้น เปิ้นฮักเปิ้นหุม ป้อแม่ศรัทธาตี้ได้หันว่า คนตี้มีใจ๋กว้าง ได้ติ๊บได้ตานนั้น ใผๆ ก็ฮัก คนนั้นขี้ถี่ บ่หื้อบ่ปันเปิ้น บริวารก็บ่มี ลูกน้องตะเปดีๆ ก็บ่มี จั่งใจ๋ป้อแม่ศรัทธาตังหลาย ใผเป๋นหัวหน้า ใผปืดเสี้ยงขายโค มีลูกน้องเก้าก้อ 10 ก้อ ปากก้อ เฮ็ดก๋านเป๋นหัวหน้าก่อก่อสร้างๆ ถ้าขี้ถี่ขี้เหนียว ขี้ป้องขี้ด่า ลูกน้องป่าย ใผก็บ่ฮัก ใผก็ย่อ ป้อแม่ศรัทธาตังหลาย ถ้ากั๋นว่าขี้ถี่ บ่ก้ำแถมเปิ้น บ่ตวยเถิงลูกน้องตะเป เอาตั๋วเก่ารอด เอาตั๋วเก่าว่า บริวารก็บ่มี ลูกน้องตะเปดีๆ ตี้ใจ๊ตี้สอยก็บ่มี ตั๋วเก่าขี้ถี่อยู่เย้า ใค่ไปใจ๊กิ๋นแฮงเปิ้น เปิ้นก็บ่มาปันใจ๊ ปอหันหน้าเปิ้นป่ายไก๋ๆ อะ แม่ศรัทธา แต่ถ้าเป๋นคนใจ๋บุญ เป๋นคนใจ๋กว้าง ตะตะมาโน ปิโย โหติ คนมักหื้อมักปันเปิ้นนั้น เป๋นตี้ฮักแก่คนตังหลาย ในปัจจุบันเมื่อเหลียวนี้ ป้อแม่ศรัทธา เหมือนป้อเฒ่าเจ้ามหาวังแก้วติ๊บ ได้ตานวิหารมา 27 หลัง ก็เดียว โบสถ์ 10 ป๋าย โฮงนอน 10 ป๋าย มักหื้อติ๊บหื้อตาน ใผๆ ก็ฮัก ป้อแม่ศรัทธา เมื่อบ่เถิงบ้านเถิงเมืองเมื่อเซิ่ง สังฆาเจ้าตั้งแต่อาชญาธรรมลงมาก็เมื่อ ไปเมตต๋าผายโปรดปันวรกำปอน พญาเวสสันตระเหมือนกั๋นนะ ป้อแม่ศรัทธา ได้ติ๊บได้ตานนี่ ใผๆ ก็ฮัก ใผๆ ก็เหลียดเข้าหา เพราะฉะนั้น ทัตตะมาโน ปิโย โหติ ว่าคนตี้หื้อตี้ปันเปิ้นนั้นเป๋นตี้ฮักแก่เปิ้นตังหลาย อนาถปิณฑิกเศรษฐีก็เหมือนกั๋นน่ะ ไปตางไหนก็เป๋นตี้เปิ้นสรรเสริญยกยอยกยองบูจา ย้อนเปื้อหื้อติ๊บหื้อตานในศาสนาเสมกา ได้ก้ำแถม ได้อุดหนุน คนตุ๊กข์ คนยาก คนขอ คนยอน มีแทงแม่ออกก้อนึ่ง แม่ออกศรัทธาก็ตี้ได้ยินจื้อ ฮ้องจื้อว่าแม่ออกนางวิสาขา นางวิสาขานี่เป๋นลูกของธนัญจยเศรษฐี ธนัญจยเศรษฐีจึงได้เป๋นลูกของเมณฑกเศรษฐี เมณฑกเศรษฐีนี่ก็เป๋นเศรษฐีนึ่ง ในเศรษฐีตังห้า เวลาเฮาตังธรรม เฮาใก้เตสน์ธรรมเศรษฐีตังห้า เมณฑกเศรษฐีมีเป้เงินเป้คำ เงินคำไหลออกจากปาก ได้ติ๊บได้ตาน มีลูกจายคนนึ่งจื้อว่าธนัญจยเศรษฐี มีลูกสาวก้อนึ่งจื้อว่านางวิสาขา นางวิสาขานี่ เมื่อยังหนุ่มยังน้อยนั้น ป้อแม่ออกศรัทธา ได้เป๋นลูกฮักลูกแปง ได้ฟังธรรมเต่น้อย อายุ 7 ขวบก็ได้หันธรรม ได้หันธรรมเถิงโสตาปัตติผละ เพราะฉะนั้นเมื่อยังน้อย ผู้เป๋นป้อได้โจนมือฟังธรรม เถิงตี้วัด เถิงตี้วิหาร ตี้พระพุทธเจ้าอยู่ ปอได้ฟังธรรมก็ฮู้หลักสักสวาทเต่น้อย เหมือนป้อแม่ออกศรัทธาตังหลายได้ส่องลูกหลานมาฮ่ำมาเฮียนตี้วัด ได้มาสอบธรรมเนี่ย ปอได้ฟังน้ำฟังธรรม ได้ศึกษาเฮียนก็ฮู้หลักเต่น้อย ขึ้นใหญ่ไปก็เป๋นคนดีคนงาม วันนึ่งมานั้น ในเมืองนึ่ง มีลูกจายเศรษฐีก้อนึ่งจื้อว่าปุณณวัฒนกุมาร อายุใหญ่มายาว ป้อขับโหเอาเมีย ป้อขับโหเอาเมีย ปุณณวัฒนกุมมารนี่ก็บ่ใค่ได้เมีย ป้อก็ขับโหเอาตี้เตี้ย ลูกจายก็เหลิมได้เสียแล กล่าวปันป้อมันว่า ป้อขับโหเอาตี้ตี้ก็บ่เป๋นสัง แต่อี่ป้อไปหาแม่ญิงงามมา แม่ญิงงามนี่ฮ้องจื้อว่าปัญจกัลยาณี ว่าคือมีงามห้าสิ่ง งามห้าอย่างนี่มีสังก้อยๆ ป้อแม่ออกศรัทธา นึ่ง ผมหัวงาม สอง ผินซอบงาม สาม เขี้ยวงาม สี่ เนื้อตั๋วงาม ห้า มีวัยยะอันงาม ว่าห้าอย่างนี้ฮ้องว่าปัญจกัลยาณี ว่าผมหัวงาม ต๋ามต๋ำราเปิ้นว่าไว้นั้น เหมือนหือ บ่ย้อม บ่สระ บ่สีก็ยังงาม ว่า ยาวลงไปตางหลัง หื้อป๋ายมันส่ำก่องขึ้นมา เหมือนป้อแม่ออกศรัทธาเขานะ งองงกังงังนี่บ่ใจ้นะ ฮ้องว่าผมหัวงาม สองมา ผินซอบงาม ผินซอบนี่ตี้ใดแดงอยู่เซๆ หือไว้อยู่เซๆ เหมือนบักหลอดสูบอะ ในธรรมว่าไว้นะ อันเอามาตาเหมือนแม่ออกเขานี่เป๋นสอนนะ เหมือนบักหลอดสูบ ผินซอบงาม สาม เขี้ยวงาม เขี้ยวนี่ราบเปงเสมอกั๋นดี ว่าบ่มีอันไหนหัก บ่มีอันไหนบางไป ข้อตี้สี่มา มีเนื้อตั๋วอันงาม ผิวพรรณวรรณะงาม ทุกหมุ่นต๋าเปียงก็งาม ลำคอนี่ก๋อมเป๋นป่อง บ่ยองหื้อมันงามเหลือสาว แม่ออกเขาว่านะ นางงาม ห้า วัยยะอันงาม คือหนุ่มอยู่เซๆ บ่เฒ่า แม่นว่ามีลูกเย้า 10 ปี๋ก็ยังหื้อตวยเหมือนสาว อันนี้ฮ้องว่าปัญจกัลยาณี ว่าปุณณวัฒนกุมมารใจ๊ป้อไปหา ป้อเกิดจึงได้เตียงใจ๊พราหมณ์แปดเก๊าะ คือไปเซาะหาในบ้านในเมือง บ้านน้อยเมืองใหญ่ไปสิ่งๆ อะ กำนี้ซ้ำไปเถิงตี้เมืองนางวิสาขาอยู่ วันนั้นเป๋นวันป่อย วันนั้นเป๋นวันป่อย ลูกสาวเศรษฐี ลูกสาวคนมี ลูกสาวต๊าวสาวพญาก็ออกมาแอ่วในป่อยสิ่งๆ อะ พราหมณ์ก็ไปแอ่วในป่อย วันนั้นนางวิสาขาพร้อมโดยบริวารลูกน้องก็ไปแอ่วป่อยเหมือนกั๋นนะ นุ่งยองอาภรณะ เครื่องนุ่งโคใบ อันวิจิตรางามสะอาดเสียแล้วแหละ ไปแอ่วป่อย พราหมณ์แปดก้อนี่ก็ไปเถิงตี้ป่อยอะ เวลานั้นนี่ฝนตก ฝนตกต่างก้อก็ต่างเลี่ยนเข้าห้อง โยมศรัทธา ต่างก้อต่างเลี่ยนเข้าห้อง พราหมณ์นี่ก็จุบศาลาไป ตวยควายตวยรถเข็นตวยน่ะ สาวมีตี้ไหนก็ตวยตี้หั้น สุดตี้เปิ้นใจ๊อยู่มาหาสาวน่ะ เถิงตวย กำนี้ลูกน้องของนางวิสาขานั้น จวนกั๋นเลี่ยนสิ่งๆ อะ ลูกน้องของนางวิสาขาจวนกั๋นเลี่ยนสิ่งๆ อะ กำนี้ กึ๊ดนางวิสาขา มันเลี่ยนไป ก่อยๆ ย่างมาจ๋ำตี้ศาลาตี้พราหมณ์อยู่นั้น ปอพราหมณ์จานั้นหันใส่ โอ้ นางญิงก้อนี้ซ้ำถูกต้องลักษณะ ผมหัวก็งาม ผินซอบก็งาม เนื้อตั๋วก็งาม วัยยะก็งาม กึ๊ดเขี้ยวมันหันเติม เขี้ยวงาม งามฮู้ กำนี้ซ้ำฝนตกเปิ้นเลี่ยนเข้าห้อง ซึ่งว่าซ้ำเลี่ยนเข้าห้อง มันตี้เป๋นคนขี้คร้านก่า ใผใดไปเป๋นลูกเป๋นเมียแต่ อึบต๋ายดีๆ อะ บ่ได้กิ๋นข้าวอะ ก็จึงฮ้องใส่ เอ้ย นางขี้คร้าน ซ้ำมาเถิงเต้านั้น ฝนตกเปิ้นเลี่ยน ซึ่งว่าเลี่ยน นางวิสาขาก็มาจ๋ำๆ ไปอู้จ๋าต่อ ปออู้จ๋าสังเลยว่าอันว่า มันคร้านอันนี้ พราหมณ์เขาว่านะ ตลอดเปิ้นเลี่ยนป่ายซึ่งมาแล้วโล กึ๊ดนางก็เหลียวยังเปิ้นฝนตกยังเลี่ยนป่ายก่อยๆ ย่างมาอยู่ นางก็นี่จึงอธิบายแหนว่า มีออกศรัทธา ตี้ข้าได้ย่างมานี่ย้อนเปื้อว่าป้อแม่สอนมาว่า อันเลี่ยนงามนี่มีอยู่สี่อย่าง มีออกเขา นึ่ง พญาเจ้าเมืองเลี่ยนบ่งาม มีออกศรัทธาก็กึ๊ดตวยหลับต๋าตวย ก็พญาเจ้าเมืองเลี่ยนงามอยู่อะ เลี่ยนมุงยงมุงยงไปปู๊นก็งามอะ พญาเจ้าเมืองเลี่ยนงามอะ สองมา จ๊างมุงควันพญาเจ้าเมือง อันใส่โก๊งคำดีงาม ประดับประดาเยี่ยม ตุ๊กสิ่งตุ๊กอย่างแล้วเลี่ยนก็งาม สามมา ตุ๊พระสังฆะเลี่ยนก็งาม สี่มา นางญิงสาวเลี่ยนก็งาม ปอเลี่ยนงามยาว เปิ้นตี้หันว่าบ่ใจ้คนดี เป๋นนางญิงอันไร้ศึกษามา อันไร้ฮู้มา ปอเลี่ยนไปยาว เฮายังเป๋นสาวอยู่ ไปล่องไปต่าว ขาหักมือหง่อยมา ใผตี้มาเลี้ยง ใผตี้มาเอาไปเป๋นลูกเป๋นเมีย ย้อนเปื้ออันแล ข้านางนี่มันแหลงว่า ก่อยๆ ย่างมา ผ้าโคนี่มันเป๊ะไปยาว ไปตากก็มันเหียงอะ มันโล่งไม่ใจ๋สัง แต่ปอเลี่ยนไปนี่ ขาหักมือหง่อยมา หาผัวก็บ่ได้ ใผก็บ่เอาไปเลี้ยงไปดู ปออู้กั๋นนี่พราหมณ์ป่องใจ๋ ป้อแม่ออกศรัทธา พราหมณ์ป่องใจ๋ เมื่อตี้อู้อธิบายอยู่นั้นก็ได้สังเกตหันเขี้ยวราบเปียงเสมอดีตุ๊กสี่ตุ๊กอัน จับถูกต้องต๋ามลักษณะนางญิงงาม ฮ้องว่าปัญจกัลยาณี ได้ไปเป๋นลูกใป๊เศรษฐี มีสามีจื้อว่าปุณณวัฒนกุมาร ปอไปเป๋นลูกใป๊เศรษฐีก็มีความนับถือในพุทธศาสนา มาวัดตุ๊กวัน นางวิสาขานี่นะ แม่ออกศรัทธาเขา มาวัดตุ๊กวัน แล้วก็งามอยู่อันเสียๆ ปอว่านางวิสาขามาวัดมานั่งฟังธรรมนี่ มาตึงบริวาร มาตึงลูกตึงหลาน มานั่งเหมือนอี้ แม่ออกศรัทธาเขาตวยก็บ่ฮู้ ก็ไหนเป๋นนางวิสาขานี่ ย้อนเปื้อว่าตวยนี่หนุ่มเหมือนกั๋นเสี้ยงๆ ตี้ฮู้เมื่อไหนนี่ว่านางวิสาขานี่เป๋นก้อไหน ย้อนเปื้อว่ามันเฒ่าแล้วนั้น เป๋นก้อไหนตี้ฮู้เมื่อลุกขึ้น ธรรมดาว่าคนเฒ่าปอลุกนี่ยกก้อนขึ้นมันต่างกั๋นเนาะ ใจ้บ่ใจ้ก็เอามือเต้าตังหน้ายกก้อนขึ้นมันต่าง จั่งตี้ฮู้ว่าเป๋นคนเฒ่า ปอนั่งแก๋มป้อแม่ออกศรัทธาเขานี่บ่ฮู้ว่าก้อไหนเป๋นนางวิสาขา เพราะฉะนั้นนับถือในศาสนามาวัดฟังธรรมกู้วันกู้วัน นิมนต์พระสังฆเจ้าไปฮับบิณฑบาตกู้วัน ปอเปิ้นตี้มานิมนต์สังฆะไปเฮิน ไปฮับบิณฑบาตตี้เฮิน ตี้ใดไปป่องเสี้ยนนางวิสาขาต่าง ย้อนเปื้อว่านางวิสาขานั้นได้เฮ็ดข้าวผักมาตานวัด ตี้ได้เฮ็ดถูกว่าสังฆะเหลือหลายต๋อน ไปฮับตานเปิ้นหลายต๋อน ตี้ได้ไปป่องเสี้ยน แล้วก็นางวิสาขานั้นได้จื้อว่ามาวัดมีมือเปล่า มาวัดนี่มีมือเปล่าสิปอ มาปายเจ๊าก็ใก้เอาน้ำส้ม เอาข้าวต้มข้าวหนมมาตาน มาปายลาก็ใก้เอาน้ำส้มน้ำหวานมาตานอยู่เสียๆ ว่า ปอวันไหนนางวิสาขามาวัด มันปาสังมานี่ พระปี้น้อยเขาค่อยตวยมือเดียวกั๋นนะ เออ มื้อนี้นางวิสาขาเอาสังมาหนอ แม่ออกศรัทธาเขาก็เฮ็ดหื้อนางวิสาขาก่อนก็ได้ มาปายลาก็ติ้วน้ำส้มน้ำหวานมาพ่อง เพราะฉะนั้นนางวิสาขา มีจื้อมีเสียงกับศาสนามา ได้สร้างวัดก้อเดียวเป๋นตาน ฮ้องว่าวัดบุปผาราม ก้ำแถมศาสนามา มีจื้อมีเสียงศาสนาก๋านกุ่มกุ่มเรือง มาเถิงป้อแม่ออกศรัทธาเขา เมื่อเหลียวนี้นั้นก็ได้มีปางสอบน้ำสอบธรรม ได้มาก้ำแถม มันเป๋นเถิงอนาถปิณฑิกาเศรษฐี มันได้เป๋นเถิงนางวิสาขา ก็มันเป๋นสัง ก้ำแถม ก้ำจู โดยข้าวน้ำ โดยปัจจัยตังสี่ ต๋ามสมควร ต๋ามวักมาหาได้ ก็ได้จื้อว่ามันละมันแปด หน้าตี้ก๋านของเฮา แล้วคนตี้มีใจ๋ดี คนตี้มีใจ๋กว้าง ก็ตี้เป๋นตี้ฮักแก่เปิ้นตังหลาย ยามเมื่อมีก๋าน เหมือนว่าราชฐานหลวงหัวโข่งนี่ ป้อแม่ออกศรัทธามาติ๊บมาตานมาจ้อย ป้อแม่ออกศรัทธาก็ตี้ได้เป๋นคนตี้เปิ้นฮักเปิ้นหวงอะ เหลือเสียนี่ลูกหลานก็ยังฮัก ลูกหลานก็ยังแปง ปอป้อแม่ออกศรัทธาก้อไหนเจิกหน้าก๊อดหน้างอ ลูกหลานมาก็บ่ปันข้าวต้มข้าวหนม บ่ปันเงินจ่าย ก็ลูกหลานก็บ่ใก้มา ปอใจ๋ดีเผื่อแผ่ใจ๋กว้าง ลูกหลานก็มาหา ลูกหลานก็มาแอ่ว ลูกหลานก็มาใจ๋ แม่นลูกหลานไปอยู่เมืองไทย ไปอยู่สิงคโปร์ ไปอยู่ไต้หวัน ไปอยู่อเมริกา ยังคุกใจ๋ไล่เลยมาแอ่วหา เพราะว่าเป๋นคนใจ๋ก๊อดใจ๋งอ มักด่าลูกด่าหลาน เป๋นคนขี้ถี่ เป๋นคนตระหนี่ถี่เหนียวนั้นก็ บ่เป๋นตี้ฮักแก่เปิ้น เพราะฉะนั้นป้อแม่ออกศรัทธาตังหลาย ในบ้านเมืองเจียงตุงของเฮานั้น โบราณอาจ๋ารย์ต้านเจ้า ได้เฮ็ดหีดเฮ็ดกองไว้ปันเฮา ป้อแม่ออกศรัทธาตังหลาย เจิกตั้งใจ๋ฟังธรรม ตั้งใจ๋ตังธรรมมหาเวสสันตราช ป้อแม่ออกศรัทธาหลายผู้หลายคนก็ตี้บ่ฮู้ บ่ป่องใจ๋เถิง ย้อนเปื้อว่าฟังสุดเต๊สุดเต๊ก็บ่ฮู้ ปอฟังสุดๆ ตั้งแต่นาฬิกา 12 ก๋างคืน สืบไปเถิงนาฬิกาหมอก 10 กำก๋างคืนจั่งตี้แล้ว แถมวันนึ่ง ฮ้องว่าตังธรรมมหาเวสสันตราช ป้อแม่ออกศรัทธาตังหลายก็ตังธรรม ฟังพ่อง ฟังพ่อง หว่ายหน้า หว่ายหลังตึกหอผ้าพ่อง อู้กั๋น เพราะว่าต๋อนในเสียงดีมาเตศน์ธรรมก็กึ๊ดฟังไอ้กำนึ่ง ปอเสียงดีก็ยาวอะ ฟังอะ ไปฟังตี้เสียงดีๆ เพราะว่าตุ๊ปี้พระปี้เขาขียาแล้วก็หอผ้าอยู่ตังหลัง สาธุไปตังหลังปู๊น แม่ฟัง สาธุ สาธุไปตังหลัง เพราะฉะนั้นถ้าตี้ใดผละอานิสงส์แต๋มโทน เฮาตี้ใดจิตใดใจ๋ เป๋นคนใจ๋กว้าง เป๋นคนดีคนงามนั้น ไว้ใจ๋ ฟังธรรมดีๆ เอาเวสสันตระเป๋นตั๋วอย่าง เอาเวสสันตระเป๋นข้อสอนใจ๋แก่เฮา ในธรรมเวสสันตระนั้น มีสอนปั๋นป้อแม่ออกศรัทธากู้สิ่งกู้อย่าง ตั้งแต่ธรรมตะสะปอน ลงไปเถิงหน้ากร ในหั้นมีเจเจ ป้อแม่ออกศรัทธาตังหลาย ศัพท์กำโวหารเฮาก็ปา เคิ่งติ๊บเคิ่งต้าว เคิ่งราชก๋านก็ปา กำสอนนางญิงก็ปา กำสอนคนจายก็ปา กำสอนหื้อป้อแม่ออกศรัทธาเขาใจ๋กว้างก็ปา เวสสันตระนั้น ได้ติ๊บได้ตาน เกิดออกมาก็ถามตานกำเดียว แม่ออกศรัทธา ถามหื้อถามปั๋นเปิ้นกำเดียว เมื่อนางผุสดีต๊องใหญ่อยู่นั้น ได้ออกไปแอ่ว ไปตั๊ดสื่อกลางตางแล ได้ไปเกิดพญาเวสสันตระ ย้อนเปื้อได้เกิดตี้ตั๊ดก๋างตางป้อก๊านั้น จึงได้จื้อว่าเวสสันตระ ป้อแม่ออกศรัทธา เวสสะนั้นป้องว่าป้อก๊า อันตระป้องว่าระหว่าง เวสสันตระป้องว่าระหว่างก๋างตางป้อก๊า เกิดออกต๊องแม่มาถามตานกำเดียว ใหญ่มาก็ได้ติ๊บได้ตานมา ได้ต่อมาเถิงปอได้เป๋นต้าวเป๋นพญาแตนเมือง เมืองกลิงคราช ฝนก็บ่ตก จาวไฮ่จาวนาก็บ่ได้เฮ็ดไฮ่ใส่สวน พญาเจ้าเมืองก็มาพิจารณาโตยในตั๋วในใจ๋ว่า โอ้ ได้เฮ็ดผิดได้เปิงสัง ก็บ่เฮ็ดผิดเฮ็ดเปิงสัง จึงได้ใจ๊พราหมณ์แปดผู้แปดคนมาขอเอาจ๊างเผือกแก้วงางอนตี้พญาเวสสันตระ พญาเวสสันตระก็ได้ตานไป ได้ตานปั๋นแล้ว จาวเมืองก็จวนกั๋นเก้ง บอกว่า วันนี้จ๊างเผือกแก้วกับบ้านกับเมืองยังได้ตานปานนี้ วันปายหน้ามานี่บ้านเมืองก็ตี้ตานปั๋นเปิ้นน่ะ บ่ได้ ลืบป่าย ปอบ่ลืบป่ายก็ตี้ขาดตี้หยัง จึงได้ลืบเวสสันตระออกบ้านออกเมืองไปอยู่เขาวงกต ขอไปก็เดียว แต่ว่านางมัททีก็ขอไปจอม อุ้มเอาลูกน้อยสองสีคือจารีและกัณหา ขอไปจอม ย้อนเปื้อว่าหื้อแลนี่ ตี้หื้อข้าน้องอยู่ในห้างในหอในวัง อันเป๋นแม่ฮ้างแม่หม้ายอยู่นี่ มันข้ามเป๋นใดวะ ในธรรมเปิ้นว่าไว้ มีปี้จายอยู่ 10 คนก็บ่เต้ามีผัวคนเดียว แม่นก่อนา เป๋นแม่ฮ้างนั้นขมใจ๋ เป๋นแม่ฮ้างนั้นหยาบหืดปานใด ป้อแม่ศรัทธาไปฟังเอาในธรรมตานขันธ์ ขอไปจอมพญาเวสสันตระ พญาเวสสันตระก็จึงเอาตึงลูกตึงเมเสียแล้วแหละ ไปอยู่เขาวงกตคีรี ไปอยู่ปู๊นก็ยังได้ติ๊บได้ตานแถม มีพราหมณ์จูจ๊อก พราหมณ์จูจ๊อกนี่ไปขอแถม แม่ศรัทธาก็นะ พราหมณ์จูจ๊อกนี่ เกิดออกมาแล้วก็บ่มีปิญญา บ่มีปัญญาสัง แต่ว่าหมอขอเปิ้น หมอว่าลุง หมอว่าป้า กำดีกำงาม หมอขอเปิ้น เปิ้นปันปันมันได้เงินได้คำมา 100 กหาปณะ 100 กหาปณะเมื่อก่อนนี่เป๋นปัจจุบันเมื่อเหลียวก็ตี้หลายนะเย้า ต่อป้อหล่อเอาเมก่อนอย่างใด ร้อยกหาปณะ ฝากไว้ตี้ป้อเสี่ยวแล้วออกไปนอกบ้านนอกเมืองไปขอเปิ้นเยียะ อันเป๋นป้อเสี่ยวก็หันปู่พราหมณ์นี่ไปหึงไหนเย้าแล อ้า พราหมณ์นี่ไปต๋ายเย้า มันปอกใหม่เย้า เงินตี้มันฝากไว้นี่ก็เฮาจวนกั๋นจ่าย เอาออกมาจ่ายกำอิดกำหน้อยต่อเต้าป้อเสิง ป้อเสิงหึงนานยาวปู่พราหมณ์เฒ่าผู้จุดมา มาถามเอาเงินคำคืน กำนี้ป้อเสี่ยวนั้นได้จ่ายไปเย้าก็บ่มีสังเย้าเงินคำนั้น หาตี้ไหนก็บ่ได้ บ่จักเอาไหนมาใซ้ อ้า ปู่พราหมณ์ เงินคำนี่จ่ายเสียงเย้า บ่จักเอาไหนมาใซ้เอาอะ มันใซ้บ่ได้ ตี้ไปต่างเถิงเต้าเถิงขุน บ่ได้ มันใซ้นี่ กำนี้สองขาผัวเมียอันเป๋นป้อเสี่ยวนั้น แม่เสี่ยวนั้น ก็บ่จักเฮ็ดหื้อเลย ได้ยกเอาลูกสาวจื้อว่านางอมิตตา ปันปู่พราหมณ์เฒ่า พราหมณ์เฒ่ามีโต้ษ 18 อย่างในตั๋ว แม่ออกศรัทธา ในธรรมว่าปู่พราหมณ์นี่โหนดมันแดงจักขิจักขี่ เหมือนดั่งโหนดกุงจี่ร้อนไฟ ในธรรมว่าไว้ ได้นางอมิตตาหนุ่มน้อยสาวหมอก 15 16 เป๋นเม จูงเอาแขนมาอยู่ตูบน้อยมัน ปอไปอยู่ตูบน้อยนางอมิตตาก็ป้อแม่สอนมาดี ปัดโป๋ลุ่มลาอุปัฏฐากโผเฒ่า ตั้งน้ำฮ้อน จ่อยขัดจ่อยสี ตุ๊กสิ่งตุ๊กอย่างปันปู่พราหมณ์เฒ่า กำนี้นางอมิตตาก็ปัดโป๋ลุ่มลาเสียแล้วแหละ วันนึ่งได้ไปตักน้ำ ตี้ต้าน้ำ คนตังหลายก็โจนกั๋นมาว่า คนตังหลายก็โจนกั๋นมาด่า ว่ามึงยังเป๋นสาวปอยมาเอาโผเฒ่า อันนึ่งถ่านไฟแดงหามหูก ก็บ่กล้าพราหมณ์เฒ่าจูบได้ถือนำ ว่า ในธรรมว่าไว้ หอกคอมบางแตงแผวหลอด ก็บ่เต้าอันพราหมณ์เฒ่ากอดตี้เดียว ในธรรมว่าไว้ ไล่โผเฒ่านี่ขอบใจ๋ แม่ออกเขานา ก็ในไล่โผเฒ่าก็มาใค่หนีนึ่ง กำนี้นางอมิตตาก็เป๋นน้ำหูน้ำต๋าปิ๊กหว่ายส่ายขึ้นมาตี้ตูบน้อยเฮือนเยของปู่พราหมณ์ มันไปตักแทงเอาน้ำนี่ น้ำในต้านั้นเป๋นคำก็บ่เมือ พราหมณ์ก็ว่ามันเป๋นสังว่า อมิตตาเฮย เจ้าปู่เจ้าจุ่งอยู่เรือนรา อย่าใจ๋ก้าโศกเศร้า แม่นว่าน้องหนุ่มเนาหุมอันใดว่า ใค่ได้เงินใค่ได้คำนี่ ปี้ควันเฒ่าตี้ไปหา นี่ควันเฒ่าหมอจุหลวน น้องหลวงเมือไหนยาวอะ อยู่ในเฮือนตี้นี่หรอก เมซ้ำว่า โอ้ โผป้อเฒ่าต๋านี้ เมยังหนุ่มยังน้อย คือโผไปหาบน้ำผ่าโหลมาเลี้ยงมาดูอุปัฏฐากนี่ มันจับต๋ามหี่ต๋ามกอง บ่ได้ เมือแล ไปขอเอาค่าเจื้อค่าใจ๊มาแล เมื่อเหลียวนี้มีพญาเวสสันตราชต๋นนึ่งใจ๋กว้าง เอาลูกเอาเมไปอยู่ซางดองนา เขาวงกตปู้นเอง คือไปขอมา พราหมณ์ปู่เฒ่าก็เหลิมไหล่ จึงไปขอเอาจารีกัณหา ตี้พญาเวสสันตราชในป่าปู้น มาเป๋นค่าใจ๊ต๋างตี๋นต๋างมือของนางอมิตตา กำนี้ เมื่อไปขอเอาพญาเวสสันตราชก็ตานมาแล้ว ปอกมาตังเก่าขึ้น เตวดาซ้ำบันดลเข้าหัวใจ๋ปู่พราหมณ์ หื้อหลองตางเข้าไปสู่เมืองสีปินปู้นนี่ ไปสู่ตี้เมืองพญาเวสสันชัยอยู่ พญาสันชัยอยู่ ปอพญาสันชัยหันใส่ก็ฮู้จักว่าเป๋นหลานตั๋วเก่า จึงได้ไถ่ปอกขึ้นเป๋นไต เลี้ยงดูปู่พราหมณ์เฒ่า เอาเนื้อ เอาป๋า เอาเป็ด เอาไก่ เอาจ่างฟ้อน ดีดสีตี๋เป่ามาฟ้อนมาขับ เลี้ยงดูอุปัฏฐากปู่พราหมณ์เฒ่า ปู่พราหมณ์เฒ่าก้ามีก้ากิ๋น ก้ามีก้าใส่ต๊อง ย้อนเปิ้นบ่ได้กิ๋นมาหึง ไฟต๊องไหม้บ่ตัน ออกมาแต๋มพันยันป้อนปาก ปอก้าอยากจอบกิ๋นว่า ต้านพราหมณ์ยินลำบาก อุ้มต๊องหากคางคือ สองมือแต๊กต๊องแหงบ ต๊องเฒ่าแตกต๋าตุ๋ม ปู่พราหมณ์ได้กิ๋นหลายเลยต๋ายไปอะ ปอพราหมณ์ต๋ายแล้ว พญาสัญชัยก็หื้อเปิ้นป่าวหามูรคกุลพราหมณ์ ว่าพราหมณ์นี่มีปี้น้องตี้ไหน ตี้อาบขกุลปัน ก็แต่พญาสัญชัยก็บ่ได้กล่าวว่าตี้อาบขกุลปันนะ ไปประกาศหาตี้ฮู้ปี้น้องมันมีตี้ไหน ปอข่าวมันออกไปเย้า ควันก็อันฮู้จักนางอมิตตานั้น ได้ไปด่านางอมิตตาว่า เออ ต๋ายมึงแหละกำนี้ มึงเป๋นเมพราหมณ์โล มึงใจ๊พราหมณ์ไปเอานางจารีกัณหาโล เปิ้นตี้มามัดอ่ะ เปิ้นตี้มาแงบ เปิ้นตี้มาไหมอ่ะ นางอมิตตาก็กั๋วเลี่ยนป่าย ไปสู่เมืองกลิงคราช ย้อนเปื้อว่ามันงามจึงได้ไปเป๋นมเหสีของพญาเจ้าเมืองตี้เมืองกลิงคราช ได้ต๋ายตี้ปู๊น เจ้าจารีกัณหาก็จึงได้กล่าวพญาสัญชัยต๋อนเป๋นป้อ ฮ่างหมู่จ๊างหมู่ม้า ฮ่างหมู่ศึกมาฮับเอาพญาเวสสันดร ตี้เขาวงกต ป้อขึ้นสู่บ้านสู่เมือง ในธรรมอันนี้ ตั้งแต่สักขติไปเถิงนคร ปอป้อออกมาแล้วสู่บ้านสู่เมืองแล้ว พญาเวสสันตราชก็ใค่ติ๊บใค่ตานแฮง จึงมากึ๊ดในใจ๋ว่า โอ้ เฮาก่ำลังมาเป๋นเต้าใหม่ มาเสวยเมืองใหม่ สมบัติก็บ่หมั่งมีเต๊อะ เฮาตี้ตานสังดีว่า ปอกึ๊ดอี้เย้า พญาอินทร์ซ้ำใค่ก้ำสมภาร ป้อแม่ออกศรัทธาตังหลาย ก็จึงหื้อห่าฝนรัตนะจาดเจ็ดประก๋านตกลงมา เต๋มในบ้านในเมืองในโขงคุ้มวังหอพญาเวสสันตราช ได้ติ๊บได้ตาน อันนี้เป๋นเรื่องย่อๆ ตี้มาไขเหนป้อแม่ออกศรัทธา เหมือนก่อตั้งธรรมก็บ่ได้ฟังปอสุด ต๋อนในเสียงดีก็ฟังแอ ปอเปิ้นมาใส่ซอยได้ฟังดี ตี้มีจื้อเฮา มีจื้อเฮา ปาจื้อเฮา ปาจื้อเฮา เพราะฉะนั้นเฮาได้สอนน้ำสอนธรรม ตั้งน้ำตั้งธรรมเวสสันตราชมา คนในบ้านในเมืองเฮาจึงเป๋นคนตี้มีใจ๋กว้าง เป๋นคนมีใจ๋เผื่อแผ่ เป๋นคนใจ๋ดีใจ๋งาม ย้อนเปื้อเฮามีตั๋วอย่าง มีข้อสอนใจ๋ ต้านโบราณอาจ๋ารย์กล่าวเกไว้ว่า บุพกรรม นางอมิตตาและปู่พราหมณ์เฒ่า ซึ่งได้มาหย่ากั๋นนั้น กล่าวไว้ว่า เมื่อจาติปางหลังเมื่อก่อนกั๋นนั้น นางอมิตตาได้เอาดอกไม้ อันเหี่ยวอันห่วย อันเผยอันปนตี้หล่อนเนี่ย ไปบูจาพระเจ้า เกิดมาเถิงจาตินี้ซ้ำได้ผัวเฒ่าเหี่ยวขนาด ส่วนปู่พราหมณ์เฒ่าซ้ำจากจาติปางหลังได้เอาดอกไม้อันตึกจู่ตึกจี๋นั่นน่ะ ไปบูจาพระเจ้า เถิงจาตินึ่ง จึงได้มาทบยาใส่นางอมิตตา ได้เมหนุ่มเมน้อย เพราะฉะนั้นป้อแม่ออกศรัทธาเฮา ก็ตี้ตานดอกไม้ตวยดีๆ อย่าเปียวอันเผยมาหื้อมาหามา ก็อย่าผัวเฒ่าอย่าเมเฒ่าเลยนะ มันจังว่า อันนี้เป๋นบุพกรรมจาติก่อน ของนางอมิตตา และก็ปู่พราหมณ์เฒ่า เพราะฉะนั้นตี้นำเรื่องนี้มาบอกมากล่าว ป้อแม่ออกศรัทธาก็ย้อนเปื้อว่า ใค่หื้อป้อแม่ออกศรัทธานั้นได้หันเถิงว่า คนตี้ได้ติ๊บได้ตาน เปิ้นตังหลายเปิ้นฮักเปิ้นหวง เหมือนป้อแม่ออกศรัทธาวันนี้ ได้มาก้ำแถม ได้มาก้ำจูอุดหนุน กับโดยพระคณะสังฆเจ้าในปางสอบธรรม แล้วได้มาฟังธรรม เป๋นตี้ดีสาธุอนุโมทนา พระสังฆเจ้าก็บ่ละบ่แปด อยู่เหนือโฮงสองจั้น มาตั้งแต่พระครูบา สวัสดี สามี ต๋อนใหญ่ต๋อนหลวงมาเสี้ยงเสี้ยงอะ แม่ออกเขานะ อยู่เหนือโฮงสองจั้น จ้อยกั๋นออกปัญหา จ้อยกั๋นโกดปัญหา มาอู้มาจ๋ากั๋น ต๋อนใหญ่ต๋อนหลวง อู้เรื่องน้ำเรื่องธรรม ปันเฮียงพระปี้น้อยเขา ได้ไปหันใส่ ไปหงอกตวยพระสังฆะเขาเจ้านี่ จุ่มอกจุ่มใจ๋ น้ำต๋าบ่ใค่ไหลแม่ออกเขานะ ได้ไปหันใส่ โอ้ กัดยันใจ๋พระสังฆะเจ้า ต๋อนใหญ่ต๋อนหลวงก็ยังมาสามัคคีกั๋น ยังมาเข้าใจ๋ก๋านศึกษาปันเฮียงพระปี้น้อย เหลือเสียนี่ได้หันป้อแม่ออกศรัทธาเข้ามาก้ำแถม ยามมีสอบน้ำสอบธรรม ก็แค้นสาธุอนุโมทนา คืนนี้นั้นเป๋นคืนสุดท้ายแห่งก๋านเตสน์เตสนาธรรม ก็ได้มาอนุโมทนาจอมป้อแม่ออกศรัทธา แล้วก็ปันข้อน้ำข้อธรรม ปันป้อแม่ออกศรัทธาไป ข้อยอดก๋อยป๋าย ธรรมะสำหรับป้อแม่ออกศรัทธา อันเป๋นคนบ้านคนเฮือนตี้ใดมีนั้น ฮ้องว่า ฆราวาสธรรม ธรรมะสำหรับคนบ้านคนเฮือน นึ่ง ฮ้องว่าสัจจะ ก๋านเป๋นคนบ้านคนเฮือนนั้นตี้ได้มีสัจจะต่อกั๋น ในหอในเฮือนเป๋นผัวเป๋นเมียก็ ตี้ได้มีสัจจะต่อกั๋น อย่าไปก๊อด อย่าไปเลี้ยวต่อกั๋น ไปก๊าไปขายต่อเปิ้นก็ตี้ได้มีสัจจะต่อกั๋นนะ ปอไปก๊อดไปเลี้ยว ไปวอกไปโกงกิ๋นเปิ้น มีสัจจะต่อเปิ้นนั้นก็ ก๋านเป๋นอยู่ในนาหอต่อเฮือนก็บ่จ่างวุฒิ บ่จ่างก๋านรุ่งเรืองใด ข้อตี้นึ่งนั้น สัจจะตี้ได้มีว่า กำไหนเป๋นกำนั้น มีใจ๋ซื่อต่อกั๋น มีใจ๋โยต่อกั๋น ก๊อดกั๋น เลี้ยวกั๋น วอกกั๋น เป๋นผัวเป๋นเมีย ก๋านก๊าก๋านขาย เป๋นปี้เป๋นน้อง ซื่อโยต่อกั๋น ฮ้องว่ามีสัจจะต่อกั๋น สอง ตมะ คือก๋านฝึกใจ๋ เป๋นคนเฮือนนั้นตี้ได้ฝึกจิตฝึกใจ๋ ป้อแม่ออกศรัทธาเขา ก๋านอยู่สร้างวัฏฏะสงสารนั้นเหมือนป้อแม่ออกศรัทธาเขายินนะ กำฮ้ายก็มี กำดีก็มี เปิ้นมาสอนส่อเฮาก็มี เปิ้นมาว่าฮ้ายเฮาก็มี กำก้อนนั้นมาเล่ากั๋น ก้อนนี้มาเล่ากั๋น เหมือนหื้อก็มีเสี้ยงเสี้ยงอะ เป๋นคนเฮือนนั้น ป้อแม่ออกศรัทธาตังหลาย เฮาตี้ได้ฝึกใจ๋เฮาอะ เอากำอู้กำจ๋า กำสอนส่อ กำฮ้ายเปิ้นใส่ใจ๋นั้นก็บ่จ่างเป๋นดีต๋าตั๋วเฮาใด เฮาไปฟังเย้าก็หื้อเย้า ฝึกจิตฝึกใจ๋ ตมะข่อมใจ๋ของเฮาหื้อดี อย่าปี้หวั่นอย่าปี้ไหว แม่นมันตี้หวั่นตี้ไหวก็อย่าปี้นักป้อนตี้ไป เถิงปอได้ลู่ได้สุงจอมมัน เปิ้นมาสอนส่อ เปิ้นมาฮี้มาเนเฮาก็ตี้ได้ฝึกใจ๋ของเฮา ปอใจ๋เฮามั่นแก่น ตั๋วเฮาก็มีความสุข นาหอต่อเฮือนเฮาก็มีความจุ่มเย็น ข้อตี้สอง ข้อตี้สาม ขันติ ตี้ได้มีความอดกลั้น เป๋นคนเฮือนนั้น อดกลั้นต่อสัง อดกลั้นต่อเวียกต่อก๋านของเฮา เอาตางค้านเป๋นใหญ่นั้นก็บ่จ่างขึ้นใหญ่ได้ ว่าแม่ออกศรัทธาตังหลาย ตี้ได้อดกลั้นยื่นเอาในนาเวียกก๋านงาน เป๋นกู้ผัวกู้เมียอยู่จอมกั๋น ลางเตื้อก็ผิดกั๋น ลางเตื้อก็อู้กำเข้าหูกั๋น เป๋นป้อเป๋นแม่ ลางเตื้อก็ได้ว่าแฮงไป ลางเตื้อก็ได้ว่าก้อยไป เข้าหูกั๋น ผิดกั๋นนี่ อยู่จอมกั๋นตี้ได้มีขันติอดกลั้นต่อกั๋นว่า ปอบ่อดกลั้นต่อกั๋นก็ มีเฮือนก็เฮือนฟุ้ง มีบ้านก็บ้านนั้นน่ะ เป๋นปี้เป๋นน้องก็ผิดกั๋นน่ะ เป๋นผัวเป๋นเมียก็ได้ฮ้างได้เปียดกั๋นน่ะ เพราะฉะนั้นตี้ได้มีขันติความอดกลั้นต่อกั๋นว่า เวียกก๋านเฮาก็ตี้ได้อดไล่กั๋นน่ะ เฮาไปก๊าไปขายก็ตี้ได้ข้ามฮ้อนข้ามหนาวอะ ย้อนเปื้อสัง ย้อนเปื้อเปิ้นมี เฮาก็ตี้ได้มีเหมือนเปิ้นอะ ข้ามอดข้ามกลั้น เปิ้นติ๊บเฮาก็ตี้ได้ติ๊บ เปิ้นตานเฮาก็ตี้ได้ตาน เปิ้นเมือไหว้พระเจ้าเมืองหม่านเมืองกะลา เฮาก็ตี้ได้เมือ ขัดใจ๋หาเงินคำโดยกำอดกลั้นขันติว่า อันนี้เป๋นหน้าก๋านของป้อแม่ออกศรัทธา และข้อตี้สี่ฮ้องว่าจาคะ คือก๋านบริจาคหื้อเป๋นตาน ก๋านบริจาคหื้อเป๋นตานนี่บ่ใจ้กาว่าตานในวัดตานในวาอย่างเดียว แต่หมายเถิงก๋านมีน้ำใจ๋แผ่กว้างในบ้านในโข่ง ในบ้านในโข่งเฮามีเวียกมีก๋านเฮาก็จ้อยแถม ในบ้านในโข่งเฮาเปิ้นมีก๋านเก็บก๋านกอบ ก็ใน 1 เหง 2 เหง เฮือนใน 1 เหง 2 เหง เฮาก็ตี้ได้จ้อย อันนี้ฮ้องว่าจาคะบริจาคเป๋นตาน นึ่ง หน้าบ้านเฮาก็ตี้ได้จ้อยแถม สอง หน้าเมืองเฮาก็ตี้ได้จ้อยแถมอะ อันนี้เป๋นคอนเฮือน จั่งตี้อยู่เป๋นคอนดีคอนงามต๋ามกองศาสนาใดวะ สี่ข้อนี้ฮ้องว่า ฆราวาสธรรม ป้อแม่ศรัทธาตังหลาย ฮ้องว่าฆราวาสธรรม มีสัจจะ ธรรมะ ขันติ จาคะ สี่ข้อ มีสัจจะซื่ออยู่ต่อกั๋น มีก๋านฝึกจิตฝึกใจ๋ ข่อมจิตข่อมใจ๋ มีความอดกลั้นขันติ อดเยื่นกับโดยหน้าตี้ก๋านงานกำฮี้กำเน แล้วก็มีน้ำใจ๋แผ่กว้างต่อลูกต่อหลานในบ้านในโข่ง ในหอในเฮือน ในบ้านในเมือง สี่ข้อนี้มีกับจิตกับใจ๋ของป้อแม่ศรัทธา จั่งตี้ได้จื้อว่าเป๋นพุทธบริษัทตี้ดี อยู่เป๋นคอนเฮือนก็มีความสุขอุ่นตุ๋นใจ๋ บ่ตุ๊กข์ บ่อยาก บ่เดือดเนื้อฮ้อนใจ๋โดยก๋านกิ๋นก๋านย่ำ ก๋านติ๊บก๋านตาน อันนี้เป๋นธรรมะข้อยอดก๋อยป๋าย ฝากปั๋นป้อแม่ศรัทธาในวันมื้อนี้ กับโดยก๋านสอบธรรมประจ๋ำปี๋ ปอกถ้วนตี้ 59 ขอป้อแม่ศรัทธาตังหลาย ตังสองฝ่ายสองปายอย่าปี้ละปี้แปด ก๋านสอบน้ำสอบธรรมของเฮาสืบมาตั้งแต่ปานเจ้าฟ้า มาเถิงมาเมื่อเหลียวนี้ 59 ปี๋ผ่านป๊นมา จูบหื้อสืบจูบ ปานหื้อสืบจะสืบปานไปตังหน้า อย่าปี้ละปี้แปด หื้อเหมือนดั่งเค็งสามขา ปอเค็งสามขาขาดขาใดขานึ่งไป ตังกอนเซาก็บ่ได้ ตังน้ำฮ้อนก็บ่ได้ หม้อแก๋งก็จ่างปิ้นจ่างป่ำไปได้ อุปมาเหมือนก๋านศึกษาพระคณะสังฆะ นึ่ง มีพระสังฆะเจ้าครูสอน สอง มีลูกเฮน มีนักศึกษามาเฮน สาม มีป้อแม่ศรัทธาเขาได้ปั๋นก๋ำลังใจ๋ ขาดอันนึ่งอันใดบ่ได้ ปอเฮาละเสียหีดก็หีดเฮาตี้หมอง ละเสียกองก็กองเฮาตี้เศร้า ละศาสนาธรรมพระเจ้าก็เฮาก็บ่จ่างเอาสังมาเป๋นตี้จั้งตี้ปึ้ง เพราะฉะนั้นป้อแม่ศรัทธาตังหลาย ในวันมื้อนี้สองฝ่ายสองปายได้พร้อมใจ๋กั๋นสอบน้ำสอบธรรมมา วันนี้เป๋นก๋านสอบสุดท้าย แล้วก็ตี้ได้ปั๋นรางวัลสำแดงวัฒนธรรมในมื้อพูกมื้อฮือสืบต่อไป เตสนาวสานี ในตี้สุดท้ายแห่งธรรมเตสนาในวันมื้อนี้ ขอหื้อป้อแม่ศรัทธาตังหลาย มีความสุขอุ่นตุ๋นใจ๋ นำเอาธรรมะของพระพุทธเจ้าไปปฏิบัติก๋ำแจ้งในจีวิตจิตใจ๋ของเฮา มีธรรมะก็หื้อได้จุ่มยัน หื้อป้อแม่ศรัทธาตังหลาย ได้ก้านกุ่งรุ่งเรือง ด้วยปอนสี่ประก๋าน มีอายุ วรรณะ สุขะ พละ เหมือนกั๋นตุ๊กผู้ตุ๊กคน กิริยาเตสนายังธรรมอันจื้อว่า ผู้หื้อเปิ้นย่อมเป๋นตี้ฮักแก่เปิ้นตังหลายนั้น ก็สาระจะบูรมน กาละโกนเต้านี้ก่อนแล